race를 보시면 경주하다 라는 뜻이죠. 경주하다 또는 경주하듯이 질주하다. 명사로 경주, 급히 서두름. race to 뭐 뭐 뭐, 서둘러 뭐 뭐하다. they are racing to find the vaccine. 그들은 서둘러 백신을 찾고 있습니다. 또는 서두르고 있습니다. 백신을 찾기 위해. they are racing to find the vaccine. race가 명사로도 쓰일 수 있겠습니다. a race to do something. 이렇게요. a race to do something. the race is on. 질주가, 경주가 시작되었다. the race is on. 무슨 경주입니까? to find the vaccine for the zika virus. zika virus 백신을 찾기 위한 질주 또는 경쟁, 경주가 시작되었다. 또는 다급한 노력이 시작되었다. 이런 뜻으로도 가능하겠습니다. 그 다음에 an arms race. 군비 경쟁. an arms race. 군비 경쟁. run a race. 경주하다. 라는 뜻이고요. run a race. run a race. 경주하다. run a race with 누구누구. 누구누구와 경주하다. run a race against 누구누구. 누구누구를 상대로 경주하다. 뭐 같은 뜻인데 말만 약간 다릅니다. 그 다음에 말만 다릅니다. 그 다음에 말만 다릅니다. 그 다음에 말만 다릅니다. 그 다음에 말만 다릅니다.